ఈ రోజుల్లో ఫ్రిడ్జ్ క్లీన్ చేయడం కూడా పెద్ద పని అనుకుంటారు. బయట అయితే స్ప్రేస్ కొట్టి క్లీన్ చేస్తాం కానీ, లోపల ఎలా క్లీన్ చేస్తే ఎక్కువ రోజులు ఫ్రెష్‌గా ఉంటుందో ఈ వీడియోలో చూద్దాం. ఫస్ట్ షెల్ఫ్స్ అన్నీ తీసేసి సోప్‌తో క్లీన్ చేసి డ్రై అయ్యే వరకు పక్కన పెట్టాలి. ఇప్పుడు షాంపూ వాటర్‌లో క్లాత్‌ని తడి చేసి ఒక రౌండ్ ఫ్రిడ్జ్ మొత్తం తుడిచిన తర్వాత నెక్స్ట్ నార్మల్ వాటర్‌లో తుడిచేస్తే అంతే చాలా రోజుల వరకు ఫ్రెష్‌గా ఉంటుంది. ఇది చాలా మంది ఫాలో అవుతారు. ఇంకా తెలియని వాళ్ళ కోసం మాత్రమే నేను షేర్ చేస్తున్నాను. ఈ వీడియో మీకు నచ్చితే లైక్, షేర్ అండ్ కామెంట్ చేయండి. మరిన్ని మంచి వీడియోస్ కోసం నా ఛానెల్‌ని తప్పక సబ్స్క్రైబ్ చేయండి. థాంక్ యూ సో మచ్.